అందరికీ నమస్కారం అండి. వెల్కమ్ టు కేఎస్పీ కిచెన్. ఈరోజు రెసిపీ ఎంతో రుచికరమైన ఆరోగ్యకరమైన వెల్లుల్లి కారం. నోటికి ఏది రుచిగా అనిపించినప్పుడు ఇలా ఎంతో సింపుల్గా తయారు చేసుకునే వెల్లుల్లి కారాన్ని ఇంట్లో తయారు చేసుకొని తింటే ఎంతో రుచికరంగా ఉంటుందండి. దీనికోసం వెల్లుల్లి రెబ్బలు ఒక హాఫ్ కప్పు తీసుకున్నాను. హాఫ్ కప్పు కంటే కొంచెం ఎక్కువగానే తీసుకున్నాను. 20 ఎండుమిర్చి, అలానే ఒక స్పూన్ మిర్చి పౌడర్, పసుపు, ఒక మీడియం సైజ్ ఆనియన్ని పెద్ద పెద్ద ముక్కలుగా కట్ చేసి పెట్టుకున్నానండి. సాల్ట్ రుచికి సరిపడినంత, మెంతులు, ధనియాలు, జీలకర్ర వీటిని ఒక్కొక్క స్పూన్ తీసుకున్నాను. మెంతులు మాత్రం హాఫ్ టీ స్పూన్ తీసుకోవాలండి. ఒక ప్యాన్ పెట్టి వేడయ్యాక దాంట్లో జీలకర్ర, మెంతులను వేసి ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై అవ్వగానే అంటే కొంచెం ఫ్రై అవుతూ ఉండగానే ధనియాలను కూడా దీంట్లోకి యాడ్ చేసుకొని మనం బాగా కలుపుతూ ఫ్రై చేసుకోవాలండి. వీటిని ఫ్రై చేసుకొని వేరొక పాత్రలోకి తీసి పెట్టేసుకోవాలి. ఇప్పుడు అదే ప్యాన్లో ఆయిల్ వేసుకుని అంటే ఇక్కడ ఒక ఫుల్ స్పూన్ ఆఫ్ ఆయిల్ని వేసుకుని దీంట్లో మనం ముందుగానే కట్ చేసి పెట్టుకున్నటువంటి ఆనియన్స్ని వేసి కొంచెం ఫ్రై చేసుకోవాలి. ఇప్పుడు ఆనియన్ కొంచెం ఫ్రై అవ్వగానే దీంట్లో మనం ముందుగా రెడీగా పెట్టుకున్నటువంటి వెల్లుల్లి రెబ్బలను కూడా వేసి మనం ఫ్రై చేసుకోవాలండి. ఇలా బాగా కలుపుతూ ఫ్రై చేసుకోవాలి. ఇప్పుడు దీంట్లోనే ఎండుమిర్చి కూడా వేసుకుని మళ్ళీ బాగా కలుపుతూ ఫ్రై చేసుకోవాలండి. ఇవి ఇప్పుడు ఇంచుమించుగా ఫ్రై అయిపోయాయండి. ఇలా ఫ్రై అయిపోయినటువంటి వీటిని వేరొక పాత్రలోకి తీసుకుని చల్లారనివ్వాలి. ఇప్పుడు ఒక చిన్న మిక్సీ జార్ని తీసుకుని దాన్ని తడి లేకుండా చూసుకుని దాంట్లో మనం ముందుగానే ఫ్రై చేసి పెట్టుకున్న అంటే డ్రై రోస్ట్ చేసి పెట్టుకున్నటువంటి జీలకర్ర, ధనియాలు, మెంతులను వేసి పౌడర్గా చేసి వేరొక దాంట్లోకి తీసుకొని రెడీగా పెట్టుకోవాలండి. ఆ తయారు చేసుకున్నటువంటి మసాలా పౌడర్ ఇలా ఉంటే సరిపోతుంది. ఇప్పుడు వేరొక మిక్సీ జార్ని తీసుకుని దాంట్లో ముందుగా ఎండుమిర్చి వేసి దానిపైన ఆనియన్స్, వెల్లుల్లి కూడా వేసుకుని పసుపు, రుచికి సరిపడినంత ఉప్పు కూడా వేసుకోవాలండి. సాల్ట్ కూడా వేసిన తర్వాత మనం తీసి పెట్టుకున్నటువంటి మిర్చి పౌడర్ అవసరం అనుకుంటేనే వేయాలండి. మీకు స్పైసీ తక్కువ అవ్వాలనుకుంటే కనుక ఆ మిర్చి పౌడర్ వేయాల్సిన పని లేదు. అలానే మసాలా పౌడర్ని కూడా దాంట్లో వేయాలి. వేసి దీన్ని ఇలా మెత్తగా మిక్సీకి పట్టుకోవాలండి. అయితే ఇది మరీ ఫైన్ పేస్ట్ లాగా కాకుండా కొంచెం నార్మల్గా ఉండేటట్టు మిక్సీకి పట్టుకోవాలి. మిక్సీకి పట్టిన తర్వాత ఇప్పుడు నారలు లేకుండా తీసుకున్న కొంచెం చింతపండుని కూడా అందులో వేసి మళ్ళీ మిక్సీకి పట్టుకోవాలి. ఇంతకుముందు యూస్ చేసిన ప్యానే స్టవ్ పైన పెట్టుకొని స్టవ్ ఆన్ చేసి వేడయ్యాక 1 స్పూన్ లేదా 1.5 స్పూన్ ఆయిల్ వేసుకుని దాంట్లో పోపు దినుసులు అంటే జీలకర్ర, ఆవాలు వేసి మినపప్పు కూడా వేయాలి. అలానే ఎండుమిర్చి ఇలా చిన్న ముక్కలుగా కట్ చేసి వేసుకోవాలి. కరివేపాకు కూడా వేసుకుని బాగా కలిపి ఫ్రై చేసుకోవాలండి. ఇవి మంచిగా ఫ్రై అయిన తర్వాత దీంట్లోకి మనము మిక్సీకి వేసుకున్నటువంటి చట్నీని దీంట్లో వేసేసుకోవాలి. అంటే ఎల్లిపాయ కారంని దీంట్లో వేసుకోవాలండి. దీంట్లో వేసుకుని ఆయిల్ మొత్తం ఈ పచ్చడికి పట్టేటట్టుగా బాగా కలుపుతూ మనం ఒక 5 మినిట్స్ మీడియం ఫ్లేమ్లో పెట్టి ఫ్రై చేసుకోవాలి. అంతే, ఎంతో రుచికరమైనటువంటి ఎల్లిపాయ కారం రెడీ అయినట్టేనండి. దీన్ని తడిలేని ఒక బౌల్లోకి మనం తీసుకోవాలి. ఇలా తడిలేని బౌల్లోకి తీసుకున్నట్లయితే ఎక్కువ కాలం నిల్వ ఉంటుందండి. దీన్ని వేడివేడి అన్నంతో తిన్నా, చపాతి, జొన్న రొట్టెతో తిన్నా చాలా చాలా బాగుంటుందండి. ఇలా ఎంతో ఈజీగా ఎంతో రుచికరమైన ఆరోగ్యకరమైన వెల్లుల్లి కారంని తయారు చేసుకోవచ్చు. ఇక ఆలస్యం ఎందుకు, మీరు కూడా ఒకసారి ట్రై చేసి ఎలా కుదిరిందో నాకు కామెంట్స్ రూపంలో తెలియజేయండి. ఈ వెల్లుల్లి కారాన్ని ఇలా వేడివేడి అన్నంలో కొంచెం నెయ్యి వేసుకుని కలుపుకొని తింటే ఎంతో రుచికరంగా ఉంటుందండి. ఈ వీడియో మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, click on bell icon for more notifications. Thank you for watching.